뭔데? 동그란 거. 벌레가. 아니, 어때? 여기 동그란 거북이. 정말? 이거 봐봐, 이거. 거북이 아니다 했네. 아니, 이거 봐, 이거 아까. 거북이 나들이 아니다. 거북이라 하나? 근데 밑에 진짜 거북이 뛰어가는데. 바닷속에서 거북이 헤엄치고 있는데. 이건 매든가 해라. 아니야. 감사합니다. 감사합니다. 엄마, 섬이름. 이름 뭐야, 섬이름? 어? 마나가스 만화가나서. 반? 만화가와서. 엄마, 섬이 보이는지. 저 언니 사람 살아? 어? 사람 사냐고. 사람 안 가도 왜? 누나 너 아까 걱정이 심하게 앉아봐. 여기 들어와. 밑에 물에서 가서 찍어야 돼.